जय जीशु। आसाम आदिवासी क्रिश्चियन चैनल में तोहनी सबके स्वागतम जनाए। आज हमने बात करबो प्रभु जीशु जे दुनिया में आले, सड़क छोड़ के पृथ्वी में आले और पृथ्वी में आवा उद्देश्य टकर की रहे। এই পৃথিবী में যখন ও আলে তখনটাই ওয়ার मकसदটা की रहे जे এই दुनिया में ओके सड़क छोड़ के दुनिया में मानव जाति के लिए आवे लागले। तो ओकर बारे से बात करबो जे प्रभु जीशु এই दुनिया में এটা কারণে আলে যে माने हमनी पाप के बंधन में बांधाई जाई रही। कখন से? आदम से। যখন আদম পাপ করলে और वो पाप করার কারণে मनुष्य जाति पाप के बंधुआई में चल गए, शैतान के बंधन में चल गए। और परमेश्वर पवित्र है और वो पाप के संगे ওর কোনো সম্পর্ক নেখে। ওই কারণে সব মানুষ যখন আদমকে দ্বারা পাপ হলে পাপী বন গেলে, তো ওই পাপটাকে ছুড়াই কারণে প্রভু যিশুকে এই दुनिया में भेजले। वो मानव देहा लेके এই दुनिया में आले। सिर्फ ओहे परमेश्वर यहोवाই লাগে ও सिर्फ এই दुनिया में आले আর নিজর মানে দেহ ধারণ করলে ও ইয়া দুনিয়া में ও একটা দেহা উড়লে, যেরকম চাদরা উড়িলা সেরকম উড়লে। ওটা এটা কারণে যে ও হামদের मानव जाति के लिए बलिदान होते। যেরকম पुराना नियम में इजराइल गिला ছাগলি গরু देके पाप के उद्धार पात रहे, সেরকম মানে প্রভু খুদ परमेश्वर নিজেই বলিদান দিতে আর দেকে আর সব মানুষকে पाप के যেটা बंधन रहे ও बंधन से ছড়াইলে কারণে এই দুনিয়া में আলে। আর সেহেরকন আইকেও নিজর কর্ম যেরকম व्यवस्था में लिखल रह, पुराना नियम में जोनगला लिखा रहे, संपूर्ण व्यवस्था के लिखा हर একটা कर्म पूरा करले और अंतिम में जाके सब मनुष्य जाति के लिए आपन जीवन कलवारी क्रूस में दिले। तेकर आगे वो विभिन्न प्रकार के बीमारी सबके चंगा करले, अंधा के आँख दिले, कोड़ी के शुद्ध करले, गुंगा के बोलुआले और मुर्दा भी जिंदा करले, लकुआ चले लगले और लुका के 4:40 के अनुसार सब बीमारी के उ चंगा करले, कोनो भी बीमारी के उ छोड़ नहीं दिले। और मत्ती के 10:1 से लिखा के अनुसारे वो प्रेरित गिला के भी ओकर चेला गिला के भी बोले जे सब बीमारी के तोहनी चंगा कर, ओদের के भी आदेश दिले और दुखिया के दुख दूर করার সুসমাচার প্রচার করতে গেলে। তো সুসমাচার প্রচার করতে গেলে মন ফেরাওকে যখন हमने উদ্ধার পাইকে যখন हमने প্রভু যিশু দিকে যাব তো কিরকো চলবো। তো হে শিক্ষাটার কারণে প্রভু যিশু বললা যে মন ফেরাও কর, কারণ স্বর্গকে রাজ্য সামনে I গেলে। তো ওটা ও সুসমাচার প্রচার করলে আরও बीमारी के भी चंगा करले। तो बीमारी के चंगा करे के लिए प्रभु यीशु ये दुनिया में ना आए रहो। तू देखे जब तो हिंदू में भी हो, मुस्लिम में भी हो, विभिन्न प्रकार के कर्मों के द्वारा बीमारी सब अच्छा हो जाला, किंतु प्रभु यीशु बीमारी के चंगा देख ले ना आए रहे। बीमारी हर एक बेलेग जगह में भी अच्छा होला, किंतु जोनटा अच्छा ना होला ओटा अच्छा की लगे और अच्छा ना हुआ चीज़टा की लगे पाप के क्षमा। पाप के क्षमा अन्य कोनो भी जगह में कोनो भी देव देवी कोनो भी जगह में वो शब्द বা ও বাতটা কেউ নাই বললে যে হাম তোর পাপকে ক্ষমা করব। তনি যদি দেখলে গেলে সে सीरियल गुला में भी देखबी যে তুই पापी लगी तो के हम दंड দিব। যেরকম हिंदू के सीरियल है बहुत रकम, तो उगला में हटाया है যে पाप के दंड है, किंतु प्रभु यीशु पापी के दंड देखले ना आले, पापी गिला के पाप से छुड़ाए के लिए खुद के बलिदान दिले कलवारी क्रूस में। और आरोटा आज के दिन गोटे दुनिया पृथ्वी भर में जितना भी जगह है प्रभु यीशु के जानेला सब जगह में ओकर पालन माने उत्सव हिसाबे माइन आज के दिन पालन करे हैं, गुड फ्राइडे बोल के पालन करे। किंतु प्रभु आदमी सब हर एक बीमारी आजारी हो गए प्रभु यीशु के सामने जाला, खुद हम भी जा रही। কিন্তু এখন আম গম পাইলা প্রভু যিশু হামদের পাপকে ক্ষমা দেখলে আলে। ও জগৎ में মানুষকের জনটা শয়তান বাঁধ के রাখ রো বাঁধা জালটা সে ছড়াইক লে আলে আর সব মানুষকে ছড়ালে। ও কারণে যে যে ওকে বিশ্বাস করতে, যে যে ও सबकार लिए आले, একটা आदमी के लिए ना आले। आदमी बोला ख्रिस्तान के लिए, ख्रिस्तान तो रहे ही नहीं। वो प्रभु यीशु के नाम है दिले क्रिश्चियन। উয়ার তো ও যখন দুনিয়া মে রই के প্রচার করত রো, তখন তো খ্রিস্টান কেউই নাই রো, যুহুদি রো আর অন্য জাতি আদমি রো। তো आदमी के गलत धारणा है जे वो ख्रिस्तान के परमेश्वर लगे और ख्रिस्तान के भगवान लगे बोल के बोलेला। वो मानव जाति के परमेश्वर लगे আর ও মানব জাতিকে পাপকে ক্ষমা দেখলে কারণে এই ধরতি মে আলে। আর জনটা দুঃখ সহলে, জনটা দুঃখ উঠালে, কোনো भी इंसान তো বাদ দে, স্বর্গদূত भी সহিব নোৱাৰে। সব ও কর্মটাকে ধ্যান से देखत रहे, कितना कष्ट, भयानक कष्ट उठाई के वो मानव जगत के पाप के क्षमा दिले। आज हमनी के भी दिले और हमनी भी उद्धार পালি। তো এই গুড ফ্রাইডে জনটা দিন লাগে, ও হে দিনটাকে পালন করা যায়লা। आज के दिन हमनी के बहुत आनंद के दिन लगे कि आजे के दिन में प्रभु यीशु हमनी के सब मनुष्य जाति के पाप के जोनटा ताला रहे, पाप के बोझा के जोनटा ताला रहो, तालाটাকে চাবি বনকে খুল দিলে। চাবিটা কি? কলওয়ারি ক্রুশ। দেখ তো চাবিটা কিরকম হে, চাবির ওখানে হে জনটা তালা মারাই যায় রহে, ও তালাটাকে খুল দিলে। আর মানুষ আর পরমেশ্বরকে জনটা দরজা বন্ধ রহে, ও দরজাটা প্রভু যিশু আপন বলিদান के द्वारा খুল দিলে, कलवारी क्रूस के मरण के द्वारा। जोनटा जुहुदी के मंदिर के पर्दा रहे, ऊपर से लेके नीचे तक फाट গেলে। তার মানে মানুষ জাতি এখন ডাইরেক্ট परमेश्वर से बात करे পারেলা। परमेश्वर से ও जी हाल নিজর सब सुनाइक পারেলা, ओकर से सब कुछ बोले পারেলা। তো আমি এই বাতটাকে বলে চাব যে প্রভু যিশু आज के दिन सब মানুষ জাতি के लिए মরলে আরও तीसरा दिन জি উঠলে। আরও ওটার কারণে গুড ফ্রাইডে মানা যায়লা। আর ও প্রভু যিশু বেমারিকে চঙ্গাই দেখলে না আয় রहो, মানুষকে পাপকে ক্ষমা দেখলে আয় রहो আর আপন কর্ম করকে हमनी के उद्धार करले। तो এখন हमनी के ऊपर बात है जे प्रभु यीशु के विश्वास करते और करे এই দুনিয়া में उद्धार है। আর যদি বিশ্বাস নাই করবি তো তুই জনটা বন্ধন में শয়তান বাঁধালে হে, ওহে বন্ধন में তুই থাক যাবি আর মরণ পিছে नरक में जाए लगते। दोबारा कोनो भी जन्म नहीं खे। কেউ भी এটা गलत नहीं सोचबी যে हम আরেকবার জন্ম পাবো। कुछ জন্ম ফনম কোনো নাই পাবি। ওকর বিষয় में हम तनिक একটা बात बोली। যদিও 1000 परमेश्वर आदमी बनाले तो मर গেলে তো 1000 घूर के चल जाते, আকৌ 1000 घूर के आते, ওরকম হবে জানো? আজ কোটি সে কোটি, কোটি সে কোটি বাড়তে যা। ওয়ার অর্থ কি লাগে? ওয়ার কারণ এটা লাগে যে পরমেশ্বরকে ভিতরে যোনটা আত্মা আহে, ও আত্মাটা লাহে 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 লাহে, সরি, যখনই যোনটা জন্ম পাইলা, ও জন্ম ও ব্যক্তিটাকে পরমেশ্বরকে আত্মাটা অকর্মে ভরেলা। পরমেশ্বরের সামনে কোটি কোটি লাখ লাখ আত্মা है। এটা যে মানুষ বলেলা যে একবার মর যাব, তার दूसरा জন্ম হবো, কুছ জন্ম ফনম নাই হবে। এখন আমার সামনে একটা বল, हम তোর দিকে লেপ ডালি, তো বলটা আমার সামনে শূন্য হয়ে গেলে তোর সামনে পৌঁছে গেলে, তুই আকৌ আমার সামনে দিলি, আমার সামনে I গেলে তোর সামনে শূন্য হয়ে গেলে। যদি একেটা আত্মা রতলো তো জাতলোক আতলোক জাতলোক আতলোক। এখন আজ দেখ कितना लाख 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 बंडल है। তার মানে परमेश्वर के सामने वो आत्मा है, 100,000 कोटी लाख करोड़ आत्मा है। ও যাকে যখন যখন নতুন জন্ম হবে, ওকরে ভিতরে ও ছুয়াটাকে ভিতরে ও আত্মাটা ভরে। তো हमर दिगे से अनुरोध है, प्रभु के अपन जीवन में ले और ओके उद्धारकर्ता के रूप में ग्रहण कर, तोर भी पाप के क्षमा होते। और हमर जितना খ্রিস্ট ভাই বোন সব है, ওদের লিয়ে আমি অনুরোধ করি যে প্রভু যিশুকে হৃদয় ভর সে, এরকম হালকা রূপে নয়, হৃদয় সে ওকে গ্রহণ কর। ও তোর জীবনকে সম্পূর্ণরূপে তোকে সাফ করতে, পবিত্র করতে আর একদিন स्वर्ग में पहुँचे पारबी। और हमनी के द्वारा ही, हमनी कितना খ্রিস্ট परिवार भाई बहन सब, हमদের द्वारा অন্য জাতি के आदमी प्रभु यीशु के जानते। हमनी যদি प्रभु के रास्ता में नहीं चलबो तो कखनो जाने नहीं पाबो। ये गुड फ्राइडे के विषय में ভাল से तोहनी। আরও আদমিকে শোনাবে যে গুড ফ্রাইডেটা কি লাগে। মানব জাতিকে উদ্ধারকে দিন লাগে, মানব জাতিকে আনন্দকে দিন লাগে। ও আত্মা গিলা যোনটা নরক মে জ্বলতো লোক, ও নরককে আগসে জল বাঁচাইকলে দিনটা লাগে। এই দিনটা মে প্রভু যীশু সব মানুষকে বাঁচালে। গতিকে প্রভু যীশুকে গ্রহণ কর, অনন্ত জীবন পাবি এহ দুনিয়া মে আর স্বর্গ মে ভি পাবি। গতিকে আমার এই ভিডিওটাকে দ্বারা এহে সন্দেশ দেয়া দিবার বা মন যাত রহে আজকে দিন। গতিকে আমি এই ভিডিওটা হিয়াই সমাপ্ত করি। আমার খ্রিস্ট ভাই বোন সবকে বলি যে তুই अच्छा से पवित्रताय में বাইবেল পড়বি, अच्छा के জীবন জীবি, পরমেশ্বর যেসা শিখা ওইসা জীবি। আর এই দিনটাকে বাদটা যে প্রভু যীশু কি করে কালে, ইয়ার বাদ তোদের সঙ্গতি হোক, চাহে পরিবার হোক, চাহে গাঁव के হোক, কাকো যাকে ভেট পাবি আজকে দিন বলে গেলে বহুত बढ़िया চান্স। ধন্যবাদ।